నమస్తే, నా పేరు డాక్టర్ సుఫకర్ నాదెల్లా, క్లినికల్ అండ్ ఇంటర్వెన్షనల్ పల్మనాలజిస్ట్, కిమ్స్ హాస్పిటల్, కొండాపూర్ డివిజన్. మీకు బాగా గొరక వస్తుందా? పొద్దున్న లేచేసరికి నిద్ర అసంపూర్ణంగా అనిపిస్తుందా? ఇంకాసేపు పడుకుంటే బాగుండు అన్న ఫీలింగ్ వస్తుందా? లేదా తలకాయ నొప్పి ఉండటము, మతిమరుపు రావటము, ఇట్లాంటి లక్షణాలు ఏమన్నా ఉన్నాయా? మధ్యాహ్నం పూట కానీ సాయంత్రం పూట కానీ కాసేపు ఖాళీ దొరికితే కూడా నిద్రపోవటము, చిన్న చిన్న పవర్ నాప్స్ అంటాం, తూలడము, ఇట్లా ఏమైనా ఇబ్బంది అవుతూ ఉందా? ఇట్లాంటివి ఉంటే మీరు తప్పకుండా కూడా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే దాన్ని రూల్ అవుట్ చేసుకోవాల్సి ఉంటుంది. సో ఏమవుతుంది దీంట్లో, మనం గాలి పీల్చుకునే గొట్టము ఇవన్నీ కూడా ఒక పర్టికులర్ టోన్ మెయింటైన్ అవుతూ ఉంటాయి. ఒక BMI దాటిన తర్వాత, బరువు BMI 30-35 దాటిన తర్వాత లావ్ అవటం వల్ల ఈ గాలి పీల్చుకునే గొట్టాలు కానీ ఇక్కడంతా కూడా కొంత లోపల వైపు కూడా మనకి ఇక్కడంతా కూడా కొవ్వులాగా ఫామ్ అవుతాయి. ఇది నిద్రపోయినప్పుడు కొంత టోన్లో రిలాక్సేషన్ వచ్చి ఇదంతా మూసుకుపోతుంది. అప్పుడు గాలి మనకి లోపలికి వెళ్ళదన్నమాట. సో దీనివల్ల బ్రెయిన్కి ఒక 5 సెకండ్ల నుంచి 10 సెకండ్ల వరకు గాలి వెళ్ళకుండా ఆక్సిజన్ అనేది డిప్రైవ్ అవుతూ ఉంటుంది. సో ఇది మెల్లిమెల్లిగా అక్యూములేట్ అయ్యి తెలియని చేంజెస్ బాడీలో అవుతూ ఉంటుంది. సో హైపాక్సియా వల్ల బ్రెయిన్లో చిన్న డ్యామేజెస్ అవుతూ ఉంటాయి. సో ఇలా ఉన్న వాళ్ళు ఏమవుతుంది అంటే హార్ట్ స్ట్రోక్ రావటము, బ్రెయిన్ స్ట్రోక్ రావటము, ఈ రిస్క్ అనేది 8% నుంచి ఇంకా ఎక్కువ పెరుగుతూ ఉంటుంది. ఇది మనం ప్రాపర్గా అడ్రస్ చేయకపోతే. కొంతమందిలో బీపీ ఎన్ని రోజులు ఉన్నా కానీ బీపీ మందులు వాళ్ళకి పనిచేయకపోవటము, ఇట్లాంటి ఇబ్బందులు కూడా మనం చూస్తూ ఉంటాం అన్నమాట. సో ఇట్లా ఉన్నప్పుడు ఏం చేయాలి? ఇట్లా ఉన్నప్పుడు స్లీప్ స్టడీ అనేది ఒక టెస్ట్ ఉంటుంది. లెవెల్ 2 స్లీప్ స్టడీ జనరల్గా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి సరిపోతుంది. ఈ టెస్ట్ చేసి నిర్ధారణ చేసుకోవాలి. యాప్నియా హైపోప్నియా ఇండెక్స్ అనేది ఒకటి ఇస్తాడు. ఆ టెస్ట్ ద్వారా యాప్నియా హైపోప్నియా ఇండెక్స్ మనకు తెలుస్తుంది. 5 కంటే తక్కువ ఉంటే మనం ఏమీ చేయక్కర్లేదు, నార్మల్ అంటాం. 5 to 15 అంటే మైల్డ్ అంటాము, 15 to 30 మోర్ దెన్ 30, 15 to 30 అంటే మోడరేట్ అంటాము, మోర్ దెన్ 30 అయితే సివియర్ అంటాం. మోడరేట్ సివియర్గా ఉన్నప్పుడు ఖచ్చితంగా దాన్ని మనం అడ్రస్ చేయాలి. ఒకవేళ ఏమైనా కరెక్టబుల్ ఛాన్సెస్ ఏమైనా ఉంటే కనుక లోపల కొంతమందికి కింద డౌడ లోపల వైపు ఉండటం వల్ల బ్లాక్ అవుతూ ఉంటుంది, కొంతమందికి యూలా దగ్గర అన్ని బాగా ఉబ్బుగా ఉండటం వల్ల అవుతూ ఉంటుంది. ఇఫ్ దర్ ఆర్ ఎనీ కరెక్టబుల్ ఛాన్సెస్, దానికి డ్రగ్ ఇండ్యూస్ స్లీప్ స్టడీ ఒకటి చేస్తారు. చేసి కరెక్టబుల్ చేంజెస్ ఉంటే చేంజ్ చేస్తారు, లేదంటే బైప్యాప్ అనేది మెషిన్, CPAP అనే మెషిన్ పెట్టుకోవాల్సి వస్తుంది. సో దీంట్లో కూడా 2 రకాల మెషిన్లు ఉంటాయి. ఒకవేళ మనకి అవసరమయ్యే ప్రెషరు సహజంగా మనకి CPAP అనేది సరిపోతుంది. మనకి అవసరమయ్యే ప్రెషర్ కనుక బాగా ఎక్కువ రిక్వైర్మెంట్ ఉంటే కనుక అప్పుడు బైప్యాప్ అనే పరికరం పెట్టుకోవాల్సి వస్తుంది. నార్మల్గా అయితే కనుక CPAP అనేది మనకి సరిపోతుంది. ఇది ఎలా నిర్ధారణ చేస్తారు? ఫస్ట్ స్లీప్ స్టడీ చేస్తాం. స్లీప్ స్టడీ చేసి లెవెల్ 2 స్లీప్ స్టడీ అంటాం. చిన్న వైర్లు ఉన్నది, మనకి వైర్లు పెట్టి ఒక చిన్న మెషిన్ కనెక్ట్ చేసి దాన్ని పక్కన పెడతారు. రాత్రిపూట అయిన తర్వాత పొద్దున్న నిద్ర లేచిన తర్వాత మెషిన్ తీసేస్తారు. అది ఏదైతే రీడింగ్స్ ఉంటాయో అది మెమరీ కార్డ్లో రికార్డ్ అవుతుంది. సేమ్ మెమరీ కార్డ్ పెట్టిన తర్వాత మనకి దాంట్లో మొత్తం వస్తుంది. రాత్రి ఎన్నిసార్లు యాప్నియా ఎపిసోడ్స్ వచ్చినాయి, సెంట్రల్ యాప్నియా వచ్చిందా, ఎన్నిసార్లు రెస్పిరేటరీ డిస్టర్బ్ వచ్చింది, అంత ఇండెక్స్ ఉంటుంది అంట. దాని ద్వారా యాప్నియా హైపోప్నియా ఇండెక్స్ అనేది క్యాలిక్యులేట్ చేస్తారు. అది వచ్చిన తర్వాత మనం టైట్రేషన్ స్టడీ అని చేస్తాం. టైట్రేషన్ స్టడీలో మనకి బయట నుంచి ఒక ప్రెషర్ ఇస్తారు. ఎంత ప్రెషర్ ఇస్తే మనకి యాప్నియాస్ రావట్లేదు అనేది మనకి తెలుస్తుంది. ఆ ప్రెషర్ పట్టి మనకి CPAP అవసరం అవుతుందా, బైప్యాప్ అవసరం అవుతుందా నిర్ధారణ చేస్తారు. దీంట్లో మనకి మాస్క్లు కూడా రకరకాల మాస్క్ వస్తాయి. మొత్తము నోస్ మౌత్ మాస్క్ అని ఒకటి వస్తుంది, ఒట్టి నేసల్ మాస్క్ అని వస్తుంది, నేసల్ పిల్లోస్ అని ఉంటాయి. ఇవన్నీ మన కంఫర్ట్ బట్టి మనం మార్చుకోవచ్చు. కాకపోతే ఇనీషియల్గా ఫుల్ ఫేస్ మాస్క్, నోస్ అండ్ మౌత్ కవర్ అయ్యేటట్టు ఆ మాస్క్ కానీ లేదంటే నేసల్ మాస్క్ కానీ పెట్టుకొని చూడాలి. అదే మౌత్ బ్రీదర్స్ అయితే కనుక నేసల్ మాస్క్ మనకి పనిచేయదు. అప్పుడు ఖచ్చితంగా మనకి బోత్ నోస్ అండ్ మౌత్ మాస్క్ అనేది మనం పెట్టుకోవాల్సి వస్తుంది అనమాట. ఇది పెట్టుకున్న తర్వాత మనకి లీక్ ఉందా లేదా అని చూసుకొని మనం కొద్దిగా టైట్రేట్ చేసుకుంటే చాలా ఇబ్బంది లేకుండా మనకి తెలుస్తూ ఉంటుంది. మీకు ఒకసారి పెట్టుకొని అలవాటు అయితే కనుక ఖచ్చితంగా ఒక మరుసటి రోజుకే 3-4 డేస్ తర్వాత మీకే తెలుస్తుంది క్వాలిటీ ఆఫ్ లైఫ్ ఎంత బాగా ఇంప్రూవ్ అయింది. ప్రాపర్ స్లీప్ కనుక మీకు ఉంటే మతిమరుపు రాకుండా ఉంటాం, బ్రెయిన్ ఫాగింగ్ రాకుండా ఉంటాం, ఇవన్నీ కూడా మనకి ప్రివెంట్ అవుతాయి అన్నమాట. థ్యాంక్ యూ.